തലവേദനയായിരുന്ന ദൈവപുത്രൻ മരിച്ചു. వారికి 3.5 సంవత్సరాలు తల వేదనగా తల నొప్పిగా ఉన్నటువంటి యేసయ్య మరణించాడు. ഇനിയും അവനെ കൊണ്ടൊരു ശല്യമില്ല. ఇప్పుడు అతని ద్వారా ఎటువంటి ఇబ్బంది లేదు మాకు. അതുകൊണ്ട് പിശാചും കൂട്ടരും തകർത്താടുകയാണ്. ఆ కారణమును బట్టి అపవాదిగాడు వాడి సమూహం అంతా కూడా నాట్యమేస్తూ ఆనందిస్తున్నారు. അവരവരുടെ വിജയത്തെ ആഘോഷിക്കുക. వారు వారి యొక్క విజయాన్ని ఉత్సవముగా చేస్తున్నారు. ആഘോഷം നടന്നുകൊണ്ടിരിക്കുമ്പോൾ ఆ పండగ జరుగుచూ ఉన్నప్పుడు ആ പാതാളത്തിന്റെ വാതിക്കൽ ഒരു മുട്ടുകേട്ടു. ఆ పాతాళము దగ్గర ఒక స్వరం వినబడుతుంది, డోరు కొట్టడం. മുട്ടുകേട്ട് വാതിൽ തുറന്നപ്പോൾ ఆ డోరు స్వరము విని ఆ డోరు తెరిచినప్పుడు പാതാളത്തിന്റെ വാതിക്കൽ ഒരാൾ നിൽക്കുന്നു. పాతాళ ద్వారము దగ్గర ఒక వ్యక్తి నిలుచొని ఉన్నాడు. അല്പം മുമ്പ് ക്രൂശിൽ കിടന്ന ലോകത്തിന്റെ കുഞ്ഞാടിനെ അല്ല കണ്ടത്, ఆ పిల్లను కాదు చూసింది, യഹൂദ ഗോത്രത്തിന്റെ സിംഹത്തെ. యూదా గోత్రపు సింహమును